দোকানখানর কান্দাত থাকি আই গিয়া, 3 মাস অইগেছে দোকানর কান্দাত আইছি না। আইজকে দোকান খুলতাম, বিকালে খুলিলিমুনে। যাও রে বা দোকান, আর চিন্তা করিও না, অউ তুমার নাম লেখাইলিমু, লেখাইয়া আরলে বাদে খুলিলিমু। দেখি চাই দোকানর ভিতরে সবতা মাল আছে নি, দেখা যার তো সবতা আছে, ই কুনাত কিতা আছে। ই কিতা বা, বেটার দেখলাম 3 মাস ধরি দোকান বন্ধ, আইজ কিতা খুলিলিতো না কিতা? যাই চাই গিয়া জিকাই আই। কিতা বা, ও আচ্ছা। কিতা বা, দোকান ইখান কিতা খুলতায় উলতায় না কিতা? খুলার আগে দেখি উগাউগি করো। ওই মাতিস না বেটা, আইজ প্রায় 3 মাস থাকি আমার দোকানখান বন্ধ, বুঝছত নি? অউ কইছলাম দোকানর নাম এখান লেখাইতাম, নাম লেখাইলে মনে অয় কাস্টমার আইবা। ভুল করি আগে যা লস অইছে আমার, বুঝছত নি? দোকানর নাম না লেখায়। অউ আমার মাথাত বুদ্ধি একটা আইছে, কইছি দোকানর নাম লেখাইয়া এর বাদে আমি দোকান খুলমু। দোকানর যদি নাম সুন্দর অয় বেটা, তে কাস্টমার আমি জাগা করতে পারতাম না। অউ আমি মনে মনে চিন্তা করলাম, বালা এগু আর্টিস্টার পাইলে দোকানর নামখান লেখাইলাম। ও বেটা, তোর গেছে কুনু আর্টিস্টার আছে নি? আর্টিস্টার? ওই, ওই চাচা, আমার কাছে একটা আর্টিস্টার আছে। আর্টিস্টার তুমার লাগবো না নি? আমি একটু পরে যাইমু তার দোকানেদি। তে আর এখনো যাইগি তুমার লাগি। তুমি কিন্তু মিষ্টি রেডি রাখিও। আমি কিন্তু তারে পাঠাইরাম সকাল সকাল। তুমার দোকান চিনে, কইলে হে তুমার দোকানো আইবো। বড় বালা একটা কাম করলে রে বা, একটু সকাল পাঠাই দিস। ও বেটা, টেকা কত লাগবো? দুরো রে বা, টেকার চিন্তা করিও না, আমি আছি না নি। তুমি ইতা কুনু টেনশনও নিও না। আচ্ছা রে বা, একটু সকাল পাঠাই দিস। তুমি মিষ্টি ছাড়া দোকান খুলিও না, আমি কিন্তু তারে লইয়া আইরাম। আচ্ছা, আচ্ছা। যাই হোক, বেটারে একটা কাম করি দেই, বেটার দোকানো তো বাকি খাইছলাম, হি টেকার কথা কিমান ভুলিও গেছে। না, এখন আর বাড়িত গিয়া লাভ নাই, অনো বই রই, আর্টিস্টার আইলে লেখাইয়া বাদে বাড়িত যিমু। কুন সময় আইবো? কইলে 1 মিনিটর ভিতরে পাঠাই দিবো, এবো পাঠাইলো না। কারেন্ট আলা মনে কয় আর্টিস্টার এগু। লেখতে পারবো নি? বুঝিয়ার না, মনে কয় লেখিলাইবো। যাই হোক, 4-5 টেকা বাড়াইয়া দিলে একটু সুন্দর করি লেখবো। আর কিতা করমু, লেখাটা যেন সুন্দর অয়। অউ দেখিয়ার মনে কয় আর, অয় রে বো। অউ দোকান অখান নানি? অয়, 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 অখানো। কিতা বা চাচা, আপনার দোকানো নি কিতা লেখাইতা? অয়, অয়, সিরাজে পাঠাইছে নানি তুমারে? জি অয়, জি অয়, অউ হেউ পাঠাইছে। আচ্ছা, অউ দেখরায় নি আমার দোকান, অউ দোকানর সামনে সুন্দর করি একটা নাম লেখিয়া দিবা রে বা তুমি। আচ্ছা, তে নাম কিতা দিতা তে? তে ভাতিজা হুনো, আমি নাম কইয়া দিমুনে। আমার দোকানর সামনে সুন্দর করি নাম লেখবা, যে বাটে কাস্টমার ফের ফেরিয়া আয়। আসলে বেটা, কিছু কাস্টমার আছে, নামে মানুষ আয়। অউ কইয়ার আমার দোকানর সামনে নামটা পয়লা লেখবায় তুমি, কাম লইবেন না, সিসি ক্যামেরা লাগানো আছে। আচ্ছা, আচ্ছা, আর কুনু নাম আছে নি বা চাচা? অয়, অয়, আর একটা নাম আছে আমার, তুমি লেখিয়া দিবায় অখান। ধরা খাইলে চাচায় লেমটা করি এমনে বাইরইবা। বেটা, ইতা কি জাত নাম কয়? ইতা তো আমি জীবনে হুনছি না। ইতা লেখতে পারমু নি? তে বানান ইগুন লেখতে পারতাম না মনে অয়। কইরাম চাচা, ই যে লেখা কইরা, ই লেখা আমারে দি না লেখাইয়া, আমার থাকি আরো বালা আর্টিস্ট দি লেখাইন বালা অইবো, বুঝছইন নি কিতা কইছি? ই লেখা আমারে দি লেখাইলে আরো সুন্দর অইতো না, হগ্গে আরো সুন্দর করি দিতে পারবো, বুঝছইন নি? আপনার দোকান পুরা ভাইরাল অইযিবো, এমন লেখা লেখিয়া দিবো, বুঝছইন নি কিতা কইছি? চাচার মাথাত বুদ্ধি আছে না নি বেটা? তুমার মাথা ইখান রে বাবা পুরা ঠিক আছে। তেও বেটা ভাতিজা, আর্টিস্টার ইগু কুন সময় পাঠাইবো, কুন দিন আইবো বেটা? আচ্ছা চাচা, যেহেতু 3 মাস ওয়েট করিলিছো, আরো 3টা মাস ওয়েট করিলাও। আর্টিস্ট ইগু বাইরা দেশি, বুঝছো নি? ইগরে বিদেশে ফ্লাইটে আইবো। তে বেটা হুনি যা, ও বেটা, ও বেটা। বিষয়টা বুঝলাম না। কিতা আন্দু কইয়া গেল গিয়া, ফ্লাইট আবার কিতা? হে পারতো না, হে কইলো উঠিয়া ইগুন বড় নামি দামি, এর চেয়ে নামি দামি কিতা আমি নাম রাখিলিছি না কিতা? যাই হোক, ফুয়াগুতায় কইছে নামটা রাখছি আমি খুব জুইতে, মনে কয় দোকান ভাইরাল অইযিবো, আর কুনু সমস্যা নাই। এখন আর আমার মালও চুরি অইতো না, 3 মাস বাদে আবার খুলমু দোকান। ইয়া, আর একটা ভুল করলাম, ইগুরে নাম কইলাম, ইগুর জন্য অন্য দোকানো লেখিলা, দেখিয়াই গিয়া।